생방송 생생투데이 사람과 세상에 출연한 정현우 시인이 직접 운영하는 가마솥 돼지국밥집입니다. KBS 특집 다큐멘터리에도 출연하였네요. 시인이 운영하는 국밥집인 만큼 들어가는 입구도 뭔가 다른 집하고 확실히 틀린 것 같은데요. 우리나라 국밥집 중에서 제일 크다고 들었습니다. 보통 일반적으로 돼지국밥 나가는 양으로 치면은 한 600인분 정도? 그 정도 나오는 걸로 알고 있거든요. 보이시죠? 솥이 어마어마하게 크다니까요. 지금 이렇게 해서 약 3-4일간 푹 끓인 국물입니다. 국물이 우유빛깔처럼 뽀얗죠? 맛이 없을 수가 없어요. 이렇게 센 불로 약 3-4일간 국물을 아주 맛있게 우려낸답니다. 특집 다큐멘터리 2부작에 출연했을 때 사진도 잠깐 보이네요. 시인이 운영하는 국밥집이라 서울시화전에 전시했던 글도 저렇게 보이고 KBS 다큐멘터리에 출연했던 사진도 볼 수가 있습니다. 좋은 글귀가 많이 있으니까 식사를 하시면서 글도 읽을 수도 있고 뼈 해장국, 감자탕, 돼지국밥. 지금은 손님이 없을 시간에 잠깐 실내를 찍어 보았습니다. 별채에는 화목난로가 있어서 아주 따뜻하고 운치 있는 난로도 이렇게 있네요.
시인이 운영하는 국밥집이라 대인배라는 시집을 구매하시는 분들도 계시고, 이렇게 책을 읽고 보시는 분들도 계십니다. 선물용으로 사가시는 분들도 많아요.